హలో గైస్, వెల్కమ్ బ్యాక్ టు ద ఛానల్. అండ్ ఈ వీడియోలో SJCAM SJ6 మైక్ టెస్ట్ అనేది చూద్దాం. సో నాకు తెలిసింది ఏంటంటే SJ6 మైక్ అనేది నాయిస్ అనేది ఎక్కువగా క్యాప్చర్ చేస్తుందని విన్నాను. అంటే చూశాను, నార్మల్గా యూట్యూబ్లో వీడియోస్ చూశాను కొన్ని నేను. సో దాంట్లో అబ్జర్వ్ చేసింది ఏంటంటే వాళ్ళు చెప్పింది కూడా నాయిస్ అనేది ఎక్కువగా క్యాప్చర్ చేస్తుంది అని విన్నాను. ప్రజెంట్ నేనైతే అంటే ఫస్ట్ టైం నేను రికార్డ్ చేయడం, దీని తర్వాత నేను చూడాలి ఎలా ఉందో, ఎలా క్యాప్చర్ చేసింది అనేది. దీన్ని బట్టి నేను అందుకనేసి మైక్ కూడా నేనైతే ఫ్రంట్ అయితే పెట్టలేదు. అంటే నార్మల్గా అయితే మ్యాక్సిమం మైక్ అనేది ఫ్రంట్ సైడ్ పెడతారు, కానీ నేనైతే ఫ్రంట్ సైడ్ అయితే అటాచ్ చేయలేదు. బికాస్ ఎందుకంటే ఎక్కువ నాయిస్ అనేది క్యాప్చర్ చేస్తుంది కాబట్టి నేనైతే సైడ్ అయితే ప్లేస్ చేసాను. అంటే పక్కన ఇయర్ ఫోన్స్ లాగా ప్లేస్ అయితే ఉంటుంది కదా హెల్మెట్స్కి. సో అక్కడ అయితే నేను మైక్ అనేది ప్లేస్ చేసి రికార్డ్ చేసాను. నార్మల్గా అయితే బైక్ మీద రైడ్ చేసి నేనైతే చూడలేదు, కానీ ఇంటి దగ్గర నార్మల్గా అయితే నేను ఒకసారి వాయిస్ ఓవర్ ఇచ్చి చూశాను. బెటర్ అనిపించింది నాకు మామూలుగా ఫ్రంట్ ప్లేస్ చేసే దానికంటే. సో నేను అందుకే ఇప్పుడు కూడా సేమ్ సైడ్నే మైక్ అయితే ప్లేస్ చేశాను. సో మనకి కొన్ని మైక్స్ అయితే కొన్ని ప్రాబ్లం ఉండేది సైడ్ని ప్లేస్ చేయడం వల్ల, ఎందుకంటే అది స్టీరియో రికార్డ్ అయ్యేది అనమాట. అంటే ఇప్పుడు లెఫ్ట్ సైడ్ ప్లేస్ చేసాను అనుకోండి, ఇప్పుడు లెఫ్ట్ సైడ్ మాత్రమే ఆడియో అనేది కొంచెం లౌడ్గా వస్తుంది, రైట్ సైడ్ రాదు. సో అండ్ ఆ ప్రాబ్లం ఏమైనా స్టీరియో ఏమైనా రికార్డ్ చేస్తుందని చూస్తే స్టీరియో అయితే ఏం రికార్డ్ చేయడం లేదు. మైక్ నార్మల్గా మోనోనే రికార్డ్ చేస్తుంది, మోనో ఆడియో. సో దానివల్ల మనం లెఫ్ట్ ఆర్ రైట్ సైడ్ ఎటు సైడ్ ప్లేస్ చేసినా కూడా మనకి వాయిస్ అనేది ఈక్వల్గా వస్తుంది ఒకే సైడ్ నుండి. సో మేబీ చూద్దాం, దీని తర్వాత ఈ ఆడియో ఎట్లా అనిపించింది అనేది చూసి దీని తర్వాత చేంజెస్ అయితే చేస్తాను నేను. మ్యాక్సిమం బెటర్ ఆడియో కావాలి కాబట్టి. సో అండ్ SJCAMలో మనకి ఈ మైక్ అనేది చాలా ఓవర్ ప్రైస్ ఉంది, 1800 ఉంది నేను తీసుకున్నప్పుడైతే. సో మేబీ ఇది 1500 1600కి, ఒకసారి 1400 కూడా చూశాను. బట్ అది SJ6 అని ఉండదు, వేరే ఉంటుంది. మీరు SJ6 అని ఉన్నది మాత్రమే తీసుకోవాలి. మళ్ళీ వేరే మైక్స్ తీసుకుంటే మీకు చాలా ప్రాబ్లం అనేది ఫేస్ చేస్తారు మీరు. సో అంటే సాఫ్ట్వేర్ ఇష్యూస్ రావచ్చు అండ్ మైక్ అనేది అసలు పని చేయకపోవచ్చు. సో మ్యాక్సిమం SJ6 అని ఉన్నది మాత్రం మీరు మ్యాక్సిమం అయితే క్యారీ చేయండి. సో అది ఈ వీడియోకి. సో ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, అండ్ మీకు ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ వాయిస్ మీద మీ ఒపీనియన్ ఏంటో కామెంట్ చేయండి. అండ్ మీకు ఏమన్నా ఏమైనా ఇంప్రూవ్మెంట్స్ చేయాలి అనిపిస్తే బెటర్ సజెషన్స్ ఇవ్వండి. సో టేక్ కేర్, బాయ్.